মাইজভান্ডারর পীর সাব, আহমদুল্লাহ শাহ সাব, গোলামুর রহমান সাব, গিবত ন গরিবা, ইতারার বান ন হঅ, ইতারা চঅরিকা গইত্তে, তুঁই বেহেশতত যাইবা দে গ্যারান্টি কি? মাইনষর চঅরিকা গরর, নিজে ভালা অইবার চেষ্টা গরো, ঠিক কিনা? ডঁর গরি মাতো না। আঁর জানা মোতাবেক আহমদুল্লাহ পীর সাব মাইজভান্ডারি 40 বছর চঅরি গইজ্জে, খানসামার চঅরি, রংপুরর মইধ্যে 40 বছরত এক অক্ত নমাজও বিনা জমাতে ন ফরে, জমাতে জমাতে 40 বছর নমাজ ফইজ্জে, ঠিক কিনা? ডঁর গরি মাতো না। ইবা কি দালাল না আল্লাহওয়ালা? 40 বছর। হনো জমাতে নমাজ ফরিবার সমত তকবির উলা ফঅন ন অয়। এ হতাল্লাই আহমদুল্লাহ শাহ সাব, গোলামুর রহমান সাব, ইউন আল্লাহর ওলি আছিল। যত শিরিক বেদাত অর, যত যারগই অর, বেয়াগ্গিন আঁর দোষ, ইন আল্লাহর ওলির দোষ ন, ঠিক কিনা? ডঁর গরি মাতো না। সিজিদা করব না, সিজিদা করব, চাইব না কারো কাছে গায়রুল্লাহ, চাইব সর্বদা। এনগরি চাইলে দিত ফারে দে কে? বাজানে তোরে দিবো, বাজান মইল্লুকা। হালাল রুজি রোজগার গরন দুনিয়াদারি নয়, ফরজ এবাদত। তেল ছাড়া গাড়ি ন চলে, খাইদ্য ছাড়া এবাদত ন চলে। তেল ভেজাল গাড়ি গেরগেরায়, খাইদ্য হারাম এবাদত গেরগেরায়। এতল্লাই এবাদত ফরজ আগে, ফরজ ইয়ান আদায় গরিবাল্লাই তেল লাইবো, হালাল রুজি। আর একজনে আত ফা মাইজ্জে, কোটিপতি অইয়্যে, আঁই হাজারপতি অইলেও অইয়্যুম। অমুক সাব এগিয়ে চলো, আঁরা আছি ফিছে ফিছে, ফিছে ন থাকিস, আগে যা। রুজি রোজগার গরিবাল্লাই আল্লায় তৌফিক দান গরক। যারা ফোয়াছা আছো, লেখাপড়া গরো, তবে মানবতার ফরাফরি আগে গরো। তই মা বাপ চিনিবো, মুরব্বি চিনিবো, হকদারর হক আদায় গরিবো, মানবতার এলম অইলে। আর না এনে ফন্নায় হনো লাভ নাই। যাই হোক, এই মাদ্রাসার শুরু অইতে আজিয়া ফইয্যন্ত যেট্টা মানুষ এই মাদ্রাসার খেদমত গইজ্জে, ফইজ্জে আর ফরাইয়্যে, দোয়া গইজ্জে, দয়া গইজ্জে, মাহফিলত আইস্যে। আজিয়া অনেকে নাই, আল্লাহ পাক তারারে বেহেশতর আলা দরজা দান গরক। যারা আছি, আল্লায় আঁরারে শান্তি চলিবাল্লাই, হসপিটালে ভালা গরি ফাইত্তো ন, ডাক্তরও ফাইত্তো ন, ইন উছিলে আল্লাহর কুদরতি হসপিটালত্তুন আঁরা বেয়াগ্গুনরে সুস্বাস্থ্য আল্লায় দান গরক, আমিন। আল্লাহ। মুরব্বি অল গেইয়ে গই। গত হালিয়া খবর ফাই দে, সইত্য কি মিথ্যা ন জানি, মেহেরিয়ার মহতুম সাব, খোদালার মাওলানা ইসহাক সাব, ইবা তো আগে এন্তেকাল অইয়্যে, ইবার মা নাকি গত হালিয়া এন্তেকাল অইয়্যে। সইত্য না? এই মাদ্রাসার আগর মহতুম সাব মাওলানা মুসা সাব গেইয়ে গই। প্রায় ভালা ভালা মানুষ অল গেইয়ে গই। আল্লাহ। আল্লায় আজরাইলরে ডাইয়ারে ফুসার গরেদ্দে, একটা মানুষর জান কবজ গরেদ্দে ফেট ন ফোরে? ও বেশি ফেট ফোরে। তুই জান কবজ গরস কা? ও তোর ডরে। তুই অর্ডার দিয়স, আঁই জান কবজ ন গইল্লে আঁর চঅরিয়ান খাই ফেলাবি। তোর ডরে জান কবজ গরি দি। তইলে বুঝা গেল দি, আজরাইল ইবা মালিক ন, ইবা গউর। মালিক কে? ও গউররে যেন অর্ডার দিয়েন। ঘুষ লন যদি জায়েজ অইতো, দুনিয়াত সেরা ঘুষ ফাইতো আজরাইলে। রাজত্ব দিয়েরে অইলেও হইতো দে আঁরে বাঁচা। ঠিক না বেঠিক? ডঁর গরি মাতো। আল্লায় আজরাইলরে হয় দে, বেশি ফেট ফুইজ্জে দে কেউ আছে না? জান কবজ গরিবার সমত বেশি ফেট ফুইজ্জে দে এইল্লা কেউ আছে না? হয় তিনজনর লাই বেশি ফেট ফুইজ্জে। তিনজনর লাই। হয় দে হন হন, নাম হ। ও বারা সমুদ্র জাহাজ এক্কান ডুবি গেইয়্যে, শত শত মানুষ মরিয়েরে ভাই উইট্টে। তত্তা এক্কান বাঁশিদার গর্ভিত মহিলা উগ্গা তত্তা ইয়ান ধরি ভাসি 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 মরুভূমি জঙ্গলত যাই আশ্রয় লইয়্যে। যেডে বাঘ ভাল্লুক, সাপ বিচ্ছু, যেডে হনো মানুষজন নাই, আবাদি নাই। মাইয়াফুয়া ইবা এডে যাইয়েরে, গর্ভিত মহিলা, এডে আশ্রয় লইয়্যে। এডে যাইয়েরে উডুনর বাদে প্রসব বেদনা আরম্ভ অইয়্যে। ওষুধ নাই, ডাক্তার নাই, হসপিটাল নাই, ধাত্রী নাই, এক্কানা রক্ষণাবেক্ষণর কেউ নাই, মানুষও নাই। বাঘ ভাল্লুক ঘুরের, এডে ইবার প্রসব বেদনা আরম্ভ অইয়্যে। হায় রে আল্লাহ! কিছুক্ষণ বাদে সুন্দর উগ্গা মরদ ফোয়া ডেলিভারি অইয়্যে। মা আইজো বেঁহুশ, আইজো নাড়গান হাডি দিয়ে অইন্য কেয়াই নাই। ফোয়া ইবা ওয়াঁ ওয়াঁ গরি হাঁদের। এই সমত তুঁই আল্লাহ, আঁই আজরাইলরে অর্ডার দিয়্যো দে, মাইয়াফুয়া ইবার জান কবজ গরিবার লাই। ও আল্লাহ, জাহাজ ডুবি গেইয়্যে, শত শত মানুষ মরি গেইয়্যে, এডে ইবা মইল্লে গুনাহ অইতো না, ইবা বাঁচাইয়েরে আনিলা কা, উগ্গা ফোয়া ডেলিভারি দিয়াইলা কা? ফোয়া ইবা তো মাসুম, হারে মা ডাইবো, হার হোলত বইবো, হার দুধ হাইবো, বাঘ ভাল্লুকে তো চাই রইয়্যে। ও আল্লাহ, এই মাসুম ফোয়ার মিক্কা চাইয়েরে তার মারে এক্কানা রক্ষা গরো না, জান কবজ কা গইত্তাম? আল্লাহ হঅদে, আজরাইল্যা, জান কবজ গরি ল, নইলে চঁঅরি খতম। ঠিক না? যেদিন সময় আইবো, ডানে বামে চাইত ফাইত্তাম ন, যাওয়াই লাগবে। ঠিক না? যাওয়াই লাগবে। হঅদে, আঁই জান কবজ গইজ্জি, কিন্তু আঁত্তে বেশি ফেট ফুইজ্জে, মনত বেথা লাইগ্যে। হঅদে, উগ্গা তো চিনিলাম, হাল্লাই বেশি ফেট ফুইজ্জে। আর উগ্গা হন? আর উগ্গা অইলদে, ইবার নাম অইলদে সাদ্দাদ। ইবার নাম কি? সাদ্দাদ। ইবা সাদ্দাদ অইলদে দুনিয়ার রাজা, সেনাপতি, রাষ্ট্রপতি, বিচারপতি, হাজার হাজার কোটি টিঁয়ার কোটিপতি। অমাইনষর ফোয়াত্তে বলে গিয়ান অইলে ওস্তাদর মাথা ভরি মুতে। ইতে এত নিয়ামত কা ফাইয়্যে, আল্লায় নিয়ামত কা তারে দিলো, তে আল্লার মাথা ধরি টান দিয়্যে। ইতে হঅদে, আল্লাহ হঅদে ইবা কেয়াই নাই, আঁই আল্লাহ। নাউজুবিল্লাহ ন হইবান না? হঅদে আঁই আল্লাহ। মুসলমান অক্কলে হঅদে, তুঁই হন আল্লাহ? আঁরা তো কাবা শরীফত যাইয়েরে আল্লারে ডাকি দি। ও কাবা শরীফ লাইগতো ন, আঁই নতুন কাবা আরেক্কান বানাই দির, ইয়ানর নাম সাদ্দাদর বিয়স্ত। ইয়ানর নাম সাদ্দাদর বিয়স্ত। কোরআনে লেখি দিয়্যে, لم يخلق مثلها في البلاد। সাদ্দাদর বিয়স্ত এমন বিল্ডিং, এন্ডিল্লা বিল্ডিং আগে ন অয়, ন অর, কিয়ামত ফইজ্জন্ত অইতো ন। এন্ডিল্লা বিল্ডিং সাদ্দাদর বিয়স্ত, কাবার বদলা কাবা বানাদ্দে, মাইনষর ইমান ডাহাতি গরিবার লাই। ঠিক না? অডে যা ফইত্তো ন, এডে গরো। আল্লাহ হঅদে, আঁর আল্লাহ লইয়েরে টানাটানি গইল্লি, ইয়ান আঁই সইজ্য গইজ্জি, আঁই সবর গরিত ফারি, আঁত্তে শক্তি আছে। আঁর ইমানদারর ইমান ডাহাতি গরিবি দি, কাবার বদলত কাবা, আইচ্ছা, তোরে আঁই কি গরি চা? তোরে আঁই কি গরি চা? আল্লাহ ছাড় দে, ছেড়ে দেয় না। বাঘর বল 12 বছর, আল্লাহ যেদিন ধরিবো, ডানে বামে চাইত ফাইত্তো ন। সাদ্দাদর বিয়স্ত রেডি অই গেইয়্যে, ক্লিয়ার অইয়্যে, পরিপূর্ণ অইয়্যে। কন্ট্রাক্টর আইয়েরে ফাইল বুঝাই দের। অবা খোদা, তোঁয়ার বিয়স্ত ক্লিয়ার অইয়্যে, ফাইল্ল বুঝিল, আইয়েরে চাইল। ইবা হন্ডে অইল্লা খোদা, যাইয়েরে চা ফরে দে। ইয়েত্তুন বুঝা ন যার না, ইবা খোদা ন, গদা। চাইতো গেইয়্যে, খোদায় চাদ্দে তার বিয়স্তরে। কাবার বদলা কাবা। এক ঠ্যাং ভিতরে দিয়ে, আর এক ঠ্যাং বাইরে, মইধ্যেদি চোট। এই অবস্থাত অনে আল্লাহ, আঁই আজরাইলরে অর্ডার দি গিয়ো দে, ইতার জান কবজ গরো। ও আল্লাহ, ইতে খোদাই দাবি গইল্লো, কাবার বদলাত কাবা বানাইলো, শক্তি তো তুঁই আল্লাহ দিলা, আর ন তো ন ফাইত্তো। তো শক্তি দিয়ো দে এত্তে, ইতে কাবা বানাইয়্যে, বেহেস্ত বানাইয়্যে, দোনো ঠ্যাং গলাইয়েরে, চাইয়েরে মইল্লে গুনাহ অইতো না? এনে মইধ্যেদি মারে না বা। এক ঠ্যাং বাইরে, এক ঠ্যাং ভিতরে। আঁত্তে বেশি ফেট ফুইজ্যে, ও আল্লাহ, এক্কানা দোনো ঠ্যাং গলাইয়েরে চাইতো দেছো না। ইয়ার বাদে মাইজ্জুম দেরি, আঁই আজরাইল। এ আজরাইল্যা, এখনই জান কবজ করা লাগবে, দেরি করবা, চাকরি খতম। হঅর, আঁই জান কবজ গইজ্যি, ফেট ফুইজ্যে। নেককার দে ন বদকার। তবে তুঁই তো শক্তি দিলা, এক্কা চাই চিতি মইত্তো এরি, আর জান্নাত কেমনে? আল্লাহ। আল্লাহ হঅদে, ইবা দুই লম্বর না? হঅদে অয়। ইবা তুঁই চিনো না? হঅদে ইবার নাম সাদ্দাদ, বেগ্গিন হইলাম তো। ও তুই তো আইজো ফুরা নঅ চিনোস। এই সাদ্দাদ ওই মারি ফেলাইয়্যে দে মাইয়াফুয়া ইবার মাসুম বাইচ্চা। ঠিক না? মা বাদে, বাপ বাদে, দেশ খাস বাদে, ওষুধ দাবাই বাদে, বেগ্গিন বাদে, ফোয়া ইবারে আঁই আল্লাহ কুদরতি হাতে লালন পালন গইজ্যি। ফারে না আল্লায়? ইবা সর্বহারা আছিল, সর্বনিয়ামতর অধিকারী বানায়। অমাইনষর ফোয়াত্তে গিয়ান অইলে ওস্তাদর মাথা ভরি মুতে। এ হারামজাদারে কাই নিয়ামত দিলাম, ইতে আঁর মাথা ভরি মুতের। আঁই সইজ্য গইজ্যি, ফরবর্তীতে ইমানদারর ইমান ডাহাতি গরিবার লাই কাবার বদলাত কাবা বানার। আঁর ধরা বড় শক্ত, মইধ্যেদি ধরি দেহাইলাম। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ, ইবা আছে না মারা গেইয়্যে? আঁরারে সময় দিয়ে দে, আঁরা দুই নঅ গরি দি নঅ গইজ্যি, ফিরি আইবার টাইম দেদ্দে। হঅ, তিন নম্বর যাল্লাই ফেট ফুইজ্যে ইবা হন? হঅদে ইবার নাম অইলদে দাউদ ফয়গাম্বরর ফোয়া সুলাইমান ফয়গাম্বর। দাউদ ফয়গাম্বরত্তে 1900 মরদ ফোয়া। হউয়া। একবারে ছোডুয়া 19 নম্বরর ফোয়া ইবার নাম সুলাইমান। ইবা বাফর নান ফয়গাম্বর অইয়্যে। বাফ আছিল দে গুরা রাষ্ট্রর রাষ্ট্রপতি, ফোয়া সুলাইমান তামাম পৃথিবীর রাষ্ট্রপতি। বর্মা, বাংলাদেশ, ভারত নঅ, গোডা পৃথিবীর রাষ্ট্রপতি হযরত সুলাইমান। চারগো রাষ্ট্রপতি গেইয়্যে দে গোডা দুনিয়ার, গোডা দুনিয়ার রাষ্ট্রপতি গেইয়্যে দে চারগো। উগ্গো কাফের নমরুদ, আর উগ্গো বখতে নসর বাদশা কাফের, গোডা দুনিয়ার রাজা। সুলাইমান ফয়গাম্বর ইমানদার ফয়গাম্বর, গোডা দুনিয়ার রাজা। জুলকারনাইন ইমানদার, গোডা দুনিয়ার রাজা। দাউদ ফয়গাম্বরর 19 লম্বরর মরদ ফোয়া সুলাইমান। আঁরার নান যুদি অইতো, একটা ফোয়া অইলে হডে রাইক্কুম, হডে হাবাইয়্যুম। ছেলে হোক, মেয়ে হোক, দুটি সন্তানে যথেষ্ট। এন যুদি অইতো, দাউদ ফয়গাম্বরর ফেডে দে ফয়গাম্বর, গোডা দুনিয়ার রাজা, ইবা নঅ ফাইতো। ঠিক না? ওই আল্লায় যা দিয়্যে লইয়্যে, একবারে গুরুয়া ফয়গাম্বর অইয়্যে গোডা দুনিয়ার রাজা। ইয়ার আগে 18 ভাই, হইন্যার 18 ভাই, নবী অইন্যা কেয়াই নাই। হইন্যা 18 ভাই, রাজা অইন্যা কেয়াই নাই। আল্লায় দিতো লাইলে গুরুয়ারও দে, নইদ্দু লাইলে বচ্চেলারও নঅ দে। মালিক কে? ডঁর গরি মাতো না। আঁরার যুক্তি অইলদে বাংলাদেশ রাষ্ট্র ছোড, মানুষ বাড়ি যার, থাইবো হডে? আল্লাহ হঅদে, তোর হাম ইয়ান নঅ। যেট্টা আঁডিবো এট্টা আঁই ফাটাই দি, আঁর হামত আর নঅ দিস। তোরগান তুই গরি ল, আল্লাহ আল্লাহ ডাক। পাসপোর্ট বানাই ল। জাগা হত্তুন আইবি নাই ভালা জানি। আগে আছিল দে বেড়ার ঘর, ছনর ঘর। দোতলা হত্তুন গরিবো, ছনর ঘরর দর ফরে। ইয়া মানুষ বাড়ি যার, জাগা ইক্কা ন বাইল্লো, ইক্কা বাড়ের তো। সঁইত্যার ফোয়ার অঁইত্যা, মগফারা ঘর, সৌদিয়াত্তুন আইয়েরে 10 তলা গইত্তো হর। ঠিক কি না? ডঁর গরি মাতো না। ইক্কা ন বাইল্লো, ইক্কা বাড়ের না ন বাড়ের? আল্লাহ হঅদে ইক্কারগান জাগা 2 গন্ডা কিনি ল। ইয়ান যার দখলত আছে, টিঁয়া দি কিনি ল। ইক্কারগান মনা ফাবি, যা ফারস উডি ল। ঠিক কি না? ডঁর গরি মাতো না। ফানি সীমানার মইধ্যে বাংলাদেশর এলাকা, চর উডিলে বাংলাদেশ আরো বাড়িবো। ভারতে দখল গরি ফেলার। যে সরকারে ভারতর লয় যুদ্ধ গরিয়েরে নিজর সীমানা রক্ষা গরি ন ফারর, তুই সরকারে না আল্লাহর লয় যুদ্ধ গইত্যি, এত্তা ফোয়া নইদ্দু, তোর দশা অইয়্যে। ঠিক কি না? ডঁর গরি মাতো না। রিজিকর মালিক কে? খাইদ্যর মালিক কে? জাগার মালিক কে? জাগা ইক্কা ন বাইল্লো, ইক্কা বাড়ের। তোর হাম তুই গর, আল্লাহ আল্লাহ গর। আঁই ফালিত ফাইজ্জুম দে এত্তে ফাটাই দি, আঁর হামত আর ন দিস। ঠিক কি না? ডঁর গরি মাতো না। দুইটি সন্তানে যথেষ্ট। এই দুনুয়া মরি যাইতো ন, গ্যারান্টি আছে না? এক্সিডেন্ট অইতো ন, গ্যারান্টি আছে না? বউ লইয়েরে যাইতো ন, গ্যারান্টি আছে না? এন্ডিল্লা কিছু অইলে তুঁই তো দুইটি সন্তানে যথেষ্ট। এই দুনুয়া তো মরি গেইয়্যে, এক্সিডেন্ট অইয়্যে, বউ লইয়েরে অউর বাড়িত গেইয়্যে গই, তোর দুঃখে কুনে মিডা হাইতো ন। ঠিক কি না? ডঁর গরি মাতো না। হয় রিজিক তো ন বাড়ের। আল্লাহ হয় দে আঁরে ফন্না ন ফরেস। রিজিক ন বাড়ের। আগে জমিন চাষ অইতো দে, বছর মিলিয়ের এক মৌসুম। হ মৌসুম? মানুষ বাড়ি যার দুই মৌসুম, আরো বাড়ি যার তিন মৌসুম। তে যেই আল্লাহ এক মৌসুমর জাগাত তিন মৌসুম খাবার, হেই আল্লাহ প্রয়োজন মনে গইল্লে 12 মাসে 24 মৌসুম খাবাইত ফারে না ন ফারে? এক মৌসুমত তিন মৌসুম কেনে খাবার? রিজিকর মালিক কে? রিজিকর মালিক তো আল্লাহ। হয় দে আরা বছর টিয়ারে চাষ অইলে গরু হডে চরিবো? ইয়ান এক্কান যুক্তি। বছর টিয়া যদি চাষ অয়, গরু হডে চরিবো? আল্লাহ হয় দে এই চিন্তা ন গরিস। তোরা বাংলাদেশ বদা টোঁলার নান দেশ, তোরা আল্লাহ আল্লাহ গর। বাংলাদেশত্তুন 27 গুণ বড় ভারত, গোডা ভারতরে আঁই গোতাইল ঘর বানাইয়্যুম। ঠিক কি না? ডঁর গরি মাতো না। এই ভারতর মইধ্যে 100-150 কোটি হিন্দু, তারা অইলদে গরু ফোয়া, গরু ফালিবো তারা, খেরকুডা খাবাইবো তারা, গোসল গরাইবো তারা, গরু ইউন খাইবার সমত তারা না আঁরা? ন মাতর কা? আল্লাহ হয় দে, আঁরে ফন্না ফরর দে না। হিন্দু অলরে হইলাম দে গরু গোস্ত ন হঅ কা, হয় দে মাংস। কি হয় দে? মাংস কি মানি? হয় দে গাই গরু ইবা মা। ইবার গোস্ত অইলদে ইবার অংশ। তো মার অংশ মিলাই হইলে মাংস। আল্লাহ হয় দে ইতারা মাংস হই ন হক, তোরা ইল্লাল্লাহ ফরইন্না অলে গোস্ত হই ভরি ল। ঠিক কি না? ডঁর গরি মাতো না। ইতারাও যদি গরু গোস্ত খাইতো, 1 কেজির দাম 2000 টিঁয়া অইতো। ঠিক কি না? ডঁর গরি মাতো না। গোস্তর জগতর মইধ্যে সেরা ফোয়াইদ্দে গোস্ত হন? কুরুয়া? হইতুর, তুই তো ফোয়া দো ন বুঝুস। সেরা ফোয়াইদ্দে হন্নিন? গরু। ইবা আল্লাহ বেইমানরে খাবাইতো ন, ইমানদাররে খাবাইতো। ডঁর গরি হঅ আলহামদুলিল্লাহ। বলে, আঁই খাইত ন ফারি। তো তুই খাইত ন ফারস, তোর তো মাইল্লে ফিরে ডায়াবেটিস অইয়্যে। ইয়ান তো আঁর দোষ ন। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ। ইতারারে হইলাম দে, অ ভাই হিন্দু, গাই গরু ইবা তোর মা, ইবার গোস্ত অইলদে ইবার অংশ, তো মার অংশ মাংস, তো বলত ইবা তোর বাপ না? এন অইলে তো ইবার গোস্তর নাম বাংশ অইবো। ওই ইমান ন থাইলে সহি বুঝ ন থাকে। আল্লাহ পাক বেগ্গুনরে হেদায়ত দান গরক, আমিন কঅ। রিজিকর মালিক কে? আগে দেশর গরু কুলাইয়্যে, এহন মুসলমান বাড়ি গেইয়্যে, গরুর গোস্ত বেশ লাইবো, দেশর গরু ন কুলার। আল্লাহ হঅদে চিন্তা ন গরিস, তুই ইল্লাল্লাহ মার, আঁই প্লাস্টিকর গরু বানাই দির। ঠিক কি না? ডঁর গরি মাতো না। ফার্মর গরু হট্টা আছে না নাই? হয়তো বছর টিয়া চাষ অইলে গরু হডে চরিবো, চিন্তা ন গরিস, গরুর লাই আলাদা ঘর। এডে আবার লাইটও জ্বলে, এডে কয়েলও জ্বালায়, এডে ফ্যানও চলে। বর্তমানর গরু যে সম্মান ফার, 50 বছর আগে চেয়ারম্যান ওই সম্মান ন ফায়। ঠিক কি না? ডঁর গরি মাতো না। রিজিকর মালিক কে? আল্লাহ হলেন রিজিক দাতা, বান্দা কেন ঘামায় মাথা, ক্ষুদ্র মাথায় ধরবে কি আর পাক এলাহির শান। উম্মতেরা বাড়বে যত, রসুল হবেন আনন্দিত, আপন হাতে কাউসারেতে দুধ করাবেন পান। নমাজর 2 লম্বর, রোজা ন রাখস, হজ ন গরস, জাকাত ন দস, এবাদতর 2 লম্বর। নবীয়ে হয় দে, অন্তত ফুয়াছা বাড়া, ফুয়াছা বাড়াইলে আঁর উম্মতর দল বাড়িবো। ইয়ান চাইয়েরে আঁই তোল্লাই সুয়ারি গরি বেহেস্ত দিয়ুম। ঠিক কি না? ডঁর গরি মাতো না। কিতাবর নাম মেশকাত শরীফ, খণ্ড নম্বর 2, পৃষ্ঠা নম্বর 1। আল্লাহর নবী ফরমার, "تزوجوا الودود الولود فإني مكاثر بكم الأمم." ওবা মরদ ফোয়া অল, নবীয়ে হদ্দে, দুই গুণওয়ালা বউ বিয়া গরিবা, যে বউ স্বামী ভক্ত অয়, যে বউত্তে ফোয়াছা বেশ অয়, দোনো গুণওয়ালা বউ বিয়া গরিবা, তই ফোয়াছা বেশ অইবো। কিয়ামতর ময়দানত সমস্ত নবী, সমস্ত উম্মত মিলাইয়েরে 120 কাতার অইবো। কিয়ামতর ময়দানত হ কাতার? আবার হঅ। বলে এক কাতারত হ হাজার মানুষ, হ কোটি মানুষ, ইন আঁই গনি ন চাই। কাতারগুন গনি দি 120। লক্ষ লক্ষ নবী, তারার কোটি কোটি উম্মত, বেগ্গুন মিলাইয়েরে 120-অত্তুন 40 কাতার যাইবো। আর হত থাকে? ন মাতর কা? বিশ্বনবী একা এক নবী, ইবার উম্মতর কাতার অইবো দে হাইল্লাগায় 80 কাতার। সুবহানাল্লাহ। নবী হয় দে, কিয়ামতর ময়দানত আঁর উম্মতর কাতার যারা বড় গরিবা, আঁই নবী তাল্লাই সুয়ারিশ গইজ্জুম। ঠিক কি না? ডঁর গরি মাতো না। উগ্গো সোয়াল থাই যার গই। নবীয়ে হইয়ে দে, যে বউ স্বামী ভক্ত, যিবাত্তে ফোয়া বেশ অয়, এন্ডিল্লা গুণওয়ালা বিয়া গরো। ইন হন্ডইল্লা হাদিস হইল দে? বিয়ার আগে হনে প্রেকটিস গরি চাইয়ে না, ফোয়া বেশ অইবো না হম অইবো, ইন কি হতা হইল দে? তার জবাব হয় দে, জাত চাইয়েরে গরিবা, বীজ হইতে অঙ্কুর উৎপন্ন। যে জাতর মাইয়া স্বামী ভক্ত, যে জাতর মাইয়াফোয়াত্তে ফোয়াছা বেশ অয়, এত্তুন বিয়া গরো। ফোয়াছা বেশ অইবো, আঁই ফখর গইজ্জুম। ঠিক না? গুণ দুনুয়ান লাইবো। স্বামী ভক্ত, ফোয়াছা বেশ অয়। এক্কান অইলে ন অইবো। উগ্গো স্বামী ভক্ত আছে, কিন্তু বাঁঝা, তো ফোয়া হত্তুন অইবো? আর উগ্গো ফোয়া বেশ অয়, কিন্তু জামাইর লই জাপানর যুদ্ধ, হত্তুন অইবো? ঠিক কি না? ডঁর গরি মাতো না। নবীর হতা বুঝতে দেরি অদ্দে, হনকে রদ গইত্তে পারবে না। আগে দেশর কুড়াই কুলাইয়ে, এহন মানুষ বাড়ি গেইয়ে, দেশর কুড়াই ন কুলার। আল্লাহ হয় দে, তুই আদা বেচনি, জাঁজর হবর ন লইস, ইল্লাল্লাহ মার, কুড়া আঁই প্লাস্টিকর কুড়া বানাই দির। ঠিক কি না? ডঁর গরি মাতো না। আজি এক ডোল, হালি এক ডোল, ফৌরো ধরাই ফেলো, নইলে মরি যাইবো। ঠিক কি না? ডঁর গরি মাতো না। রিজিকর মালিক কে? রিজিকর মালিক কে? আঁই গুরা আছিলাম, ডাক্তরে যাইয়েরে হয় দে ফাইল্লে উগ্গো হঁঅলা খাবাইয়ো। হঁঅলা। আঁর মামুরে হইয়্যি, আঁর মামু এক সপ্তাহ বাদে শহরত যার, নাকাত দি আড়া দিয়েরে আনের, হঁঅলা উগ্গা আইন্যে। আঁর মা ইবা ছুলিয়েরে দের। চুলিয়েরে দের ভাই বইন বেগ্গুনে চাই রইয়ে। ইতারারে হনো উগ্গুয়া দিবো নি, উগ্গুয়া দিবো নি, উগ্গুয়া দিবো নি। ইতারারে হয় দে, তোরার লাই ন আনে। ইন আঁর ফোয়াত্তু অসুক অইয়ে দে, ইবার লাই হঅল আইন্নে দে। আঁর বইন উগ্গুয়া হয় দে, বেরাম আঁত্তু অইলেও বউত ভালা অইতো। ঠিক কি না? ডঁর গরি মাতো না। উগ্গুয়া হঅলর লাই এক সপ্তা অপেক্ষা গরি চাই থন ফইজ্জে। আজিয়া তো চইত্তার ফোয়া রইত্যা মগফারা ঘর, ইতার ঘরর মাইদ্দে হঅল ফুরাইয়া হর। ঠিক কি না? ডঁর গরি মাতো না। রিজিকর মালিক কে? আল্লাহ হলেন রিজিক দাতা, বান্দা কেন ঘামায় মাথা, ক্ষুদ্র মাথায় ধরবে কি আর পাক এলাহির শান, উম্মতেরা বাড়বে যত, রসুল হবেন আনন্দিত, আপন হাতে কাউসারেতে দুধ করাবেন পান। খাইরিয়ান হতাত্তুন হতা আই গিয়ে দে, মুরুব্বি দেখিয়েরে। আল্লাহ, ভালা অন যারগই, আঁরা আছি। আঁরার এক্কান হাম, মুরুব্বি অল যেই তরিকায় যার, তরিকায় ইবাত থাকো। তইলে কিয়ামতর ময়দানত দেখা অইবো। আর ন, আর দেখা হবে না। তুই যাবি জাহান্নামত, তারা যাইবো বেহেশতত। ঠিক কি না? হয় দে, 3 নম্বর যিবার লাই ফেট ফুইজ্জিল ইবা হন? হয় দে বলতে দাউদ পয়গাম্বরর ফোয়া সুলাইমান। গোটা দুনিয়ার রাজা। সুলাইমান পয়গাম্বরে দায়িত্ব লইয়ে দে বাইতুল মুকাদ্দাস নির্মাণ করবে। ইসলামর ফইল্লার কেবলা বাইতুল মুকাদ্দাস। আঁরার নবী, নবী অনর বাদে ফইল্লা 16 মাস বাইতুল মুকাদ্দাসর মিক্কা এবাদত গইজ্জে। ইয়ার বাদে ওহি নাজিল অইয়ে, কাবার মিক্কা ফিরি গেইয়ে দে। ঠিক কি না? ডঁর গরি মাতো না। ফইল্লার কেবলা অইলদে বাইতুল মুকাদ্দাস। ইয়ান নির্মাণর দায়িত্ব লইয়ে দে দাউদ পয়গাম্বরর ফোয়া সুলাইমান পয়গাম্বর, গোটা দুনিয়ার রাজা। ইয়ান নির্মাণ গরের হনে, কর্মচারী কে? লক্ষ লক্ষ জিন, লক্ষ লক্ষ মানুষ কর্মচারী। সুলাইমান পয়গাম্বর একদিন চাইবার লাই গেইয়ে, লাডির উঅরে ভর দি চাই রইয়ে। কর্মচারী অলে হয় দে, মালিকে চাই রইয়ে, যত ফরে হাম গর, তালিমালি অইলে চবরি খাই ফেলাইবো। হতা তো ঠিক। বেগ্গুনে যত ফরে হাম গরের। আরো 1 বছর টাইম আছে, হাম কমপ্লিট অইবো। এনগরি চাই রইয়ে সুলাইমান পয়গাম্বর, গোটা দুনিয়ার রাজা, আবার নিজে পয়গাম্বর, আবার পয়গাম্বরর ছেলে, আবার বানাদ্দে বাইতুল মুকাদ্দাস প্রথম কেবলা, আবার ইবা وعلمنا منطق الطير, পশু পাখির ভাষা বুইজতো সুলাইমান পয়গাম্বর, পশু পাখির ভাষা বুইজতো। লাডির উঅরে ভর দি চাই রইয়ে, আজরাইল আই গেইয়ে। হন আইস্যে দে? ন মাতের কো? আজরাইল। আইয়েরে তিন্ন শব্দ, أنا ملك الموت। আঁই অইলাম দে আজরাইল। جئت من الله। আল্লার ফক্কত্তুন আইস্যি দে। তোঁয়ার জান কবজ গইজ্জুম। সুলাইমানে হয় দে, আঁই পয়গাম্বরর ফোয়া, আঁই নিজে পয়গাম্বর, পশু পাখির ভাষা বুঝি, গোটা দুনিয়ার রাজা, হাম গরিদ্দে ভালা, বাইতুল মুকাদ্দাস, ইবা আঁরে মারিবার টাইম ন ফাই দে না, জান কবজ গইত্তো আইস্যে দে, তুই ইবার লগে গম মারি লাভ আছে না, ইবা তো গৌর, আঁই মালিকর লগে হতা হই। ও আল্লাহ, আঁই তোঁয়ার সাক্ষাতত যাইবার লাই রেডি। তবে আঁই গেলি গই বাইতুল মুকাদ্দাস সান অইতো ন। 1 বছরর জাগাত 10 বছর গরিবো। ও আল্লাহ, আঁত্তে মউতরে ডরাইদ্দে ন। আঁত্তে তোঁয়ার সাক্ষাতত যাইতাম মনে চার। তবে বাইতুল মুকাদ্দাস ইয়ান 1 বছরর ভুতরে অই যাইবার লাই আঁরে 1 বছর টাইম দঅ। আর ন 10 বছর বেতন খাইবো, হাম্মান দুই লম্বরি গরিবো। মালিকরে হই, মালিকে ডাক দিয়ে, সুলাইমান, কি বলেছ? কি বলেছ? তুঁই তাইলে আঁর কাবা অইবো, ন অইলে অইতো ন। আঁই আল্লাহ এট্টো ফেট্টো খোদা ন। আঁর ভালা হামত তোঁয়ারে লাগাই দি, তোঁয়ারে জাতত তুল্লি দি। আঁই তোঁয়ার মিক্কা মোহতাজ ন। আঁই কাবা গইত্তাম লাইলে কুন ফায়াকুন হয়ে যাবে। তোঁয়ার মিক্কা আঁই মোহতাজ ন, তোঁয়ারে আঁই জাতত লাগাই দি। আজিয়া দে মাহফিলত বইস্যো, তুঁই ইসলামর খেদমত গরদ্দে ন। আল্লায় তোঁয়ারে বয়াইয়েরে জাতত তুলদ্দে। ঠিক কি না? ডঁর গরি মাতো না। আঁরা আল্লারে সাহাইয্য গরিদ্দি, না আল্লায় আঁরে সাহাইয্য গরেদ্দে? ও বেআক্কলর গুষ্টি, তুই কি সাহাইয্য গরদ্দে? তোরে আল্লায় জাতত তোলদ্দে। ঠিক কি না? ডঁর গরি মাতো না। এই সুলাইমান, আল্লায় ডাক দি, এখনই মরা লাগবে। যিয়ুন সুলাইমান ফয়গাম্বর গোডা দুনিয়ার রাজা, ফয়গাম্বরর ফোয়া ফয়গাম্বর, ফশু ফাকির ভাষা বুঝে, আবার বানাদ্দে বায়তুল মুকাদ্দাস, ইবা যদি 1 সেকেন্ড হায়াত বাড়াইত ন ফারে, স্বয়ং আল্লারে হইয়েরে, তুই হন, সইত্যার ফোয়া রইত্যা, মগফারা ঘর, আলিফ বে সবক লইয়েরে মইত্যু ন বুলি হর, তোর দশা অই লইয়্যে। ঠিক কি না? ডঁর গরি মাতো না। এ সুলাইমান, মরাই লাগবে। ও খোদা, মরন ফরিবো দে না, আচ্ছা, আচ্ছা। তে আঁই রেডি আছি মরিবাল্লাই, আরেক্কান দোয়া গরিয়ো না খোদা। ও কি দোয়া গরিল, তাড়াতাড়ি গরিল। খোদা, আঁই লাডির উঅরদি রই দি, আঁর হায়াত তো বাইত্যো ন, মরি যাইয়ুম ঠিক, তবে লাডির উঅর থিয়া অবস্থাত আঁরে রাই দিয়ো। আঁই তো মরা, অই আর শেষ, তবে ইতারা বুঝুক, বড় হুজুরে চাই রইয়্যে, মালিকে চাই রইয়্যে, ইতারা যত হদে হাম গরক, আঁই গেইয়ি গই ইয়ান ঠিক আছে, তবে লাডির উঅর থিয়াই থাইবাল্লাই তৌফিক দঅ। আল্লাহ হদে, হায়াত তো 1 সেকেন্ড বাড়বে না, মরাই লাগবে, তবে তোঁয়ার দোয়া ইয়ান কবুল গইল্লাম, মরা অবস্থায় লাডির উঅর থিয়াই থাকো। আল্লায় ফারে না ন ফারে? ফারে না ন ফারে? লাডির উঅর থিয়াই রইয়্যে, উতারা যত হদে হাম গরের, কি অইল হুজুর, ইবা ন যায় কা, ইবা নাস্তা ফানি ন গরের কা, ফেশরাব ফায়খানা ন যার কা, আঁরা তো আর ন ফারির, যত হদে গর, নইলে সৌরি খাই ফেলাইবো। ঠিক কি না? ডঁর গরি মাতো না। অসাধ্যরে সাধ্য গরিত ফারে কে? নিরাশ্রয়কে আশ্রয় দিতে ফারে কে? 1 বছর বাদে হাম কমপ্লিট অইয়্যে, কন্ট্রাক্টরে ফাইল বুঝাই দিবাল্লাই আইস্যে। হুজুর, অনর বায়তুল মুকাদ্দাস ক্লিয়ার অইয়্যে, আঁই ফাইল বুঝাই দির, অনে এক্কান আইয়েরে চাইলন। ইয়ান হইয়েরে ফাইল এনগরি দেদ্দে, লাডি যিবার উঅর বদ্দি থিয়াই রইয়্যে ইবার লয় বাড়ি খাইয়্যে, লাডি ভাঁঙি গেইয়্যে, ফোগা খাইয়েরে লাডি দুধ অই গেইয়্যে, লাডি ভাঁঙি গেইয়্যে, হুজুর ফরি গেইয়্যে। কন্ট্রাক্টরে হদে, হুজুর তো ফরি গেল গই। ইয়াল্লা, ইয়া কেন অইবো দে? ডাক্তর আনি ফরীক্ষা গরের, ইবা ফরা নয়, মরা। আবার ফরীক্ষা গরের, ইবা আজিয়ার মরা ন, গত বছরর তারিখ ইবাত মইজ্জে দে। ঠিক কি না? ডঁর গরি মাতো না। বেগ্গুনে হয় দে, হায়, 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 হায়। আঁরা বুঝি দুধ থিয়াই রইয়্যে, যত হদে হাম গইজ্জে। আঁরা তার 10 বছর বেতন খাইতে আইতাম, কিল্লাম দে। ঠিক কি না? ডঁর গরি মাতো না। দুনিয়ারে আঁই চালাইদ্দি না আল্লায় চালাদ্দে? ও আজরাইল, ইবার লাইও ফেট ফুইজ্জে না? হদে বেশি ফেট ফুইজ্জে। ভালা হাম গরের, ফয়গাম্বরর ফোয়া ফয়গাম্বর, গোডা দুনিয়ার রাজা, ফশু ফাকির ভাষা বুঝে, ইবারে কা তুঁই এক্কান টাইম ন দিলা? আল্লাহ হদে, শুনো, হায়াত যেদিন শেষ হবে, তামাম দুনিয়া বিক্রি করে দিলেও বাঁচতে পারবে না। হায়াতর মালিক আঁই আল্লাহ। ঠিক কি না? ডঁর গরি মাতো না। হতা ইক্কা আই গেইয়্যে দে। এই ফরন বেগ্গুনে, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. উগ্গা ফোয়া আইয়েরে এক্কান বিছু তোবা, এক্কান বিছুন আনো। আল্লাহ। সৃষ্টি জগতর সংখ্যা হত? কিতাবত আঁই ফুছার গইল্লাম, সৃষ্টি জগতর সংখ্যা হত? মানুষর জগৎ, গরুর জগৎ, ছাগলর জগৎ, বাতাসর জগৎ, আগুনর জগৎ, ফানির জগৎ, মাটির জগৎ, এইল্লা জগৎ, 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 সৃষ্টি জগতর সংখ্যা হত? এক হাদিসে হয় দে 18,000 মখলুকাত। হ হাজার? আরেক হাদিসে হয় দে 40,000 মখলুকাত। হ হাজার? আরেক হাদিসে হয় দে 80,000 মখলুকাত। তে এক্কানা না হইবো, হাদিস তিন্ন তিন রহম কা? যে সমত যেদ্দুর ওহি নাজিল অইয়্যে, এই সমত নবী এদ্দুর হইয়্যে। নবী নিজের পক্ষ থেকে কিচ্ছু বলতে পারেন না, যা আল্লাহ বলে তাই বলে। ঠিক না? 80,000 সৃষ্টি জগৎ আল্লায় বানাইয়্যে, তার মাঝে প্রাধান্যতা দান গইজ্জে তিন্ন জাতিরে। প্রাধান্যতা দান গইজ্জে দে হ জাতিরে? তিন জাতি। নাম হ। ফেরেশতা, জিন, মানুষ। হ। ফেরেশতা, জিন, মানুষ। 80,000-এ তিন জাতি বড়। এই তিন জাতির মাঝে যিবা এক নম্বর অইবো, ইবা 80,000-এ এক নম্বর, ঠিক কিনা ডঁর গরি মাতন না? ইবা 80,000-ত এক নম্বর। তারা জানি দে ফেরেশতা বেশি ভালা, ভুল। ফেরেশতারে আল্লায় বানাইয়্যে। ফেরেশতাত্তুন মানুষ বড় কেনে চঅ? 80,000 জগৎ বানাইয়্যে দে আল্লায় উগ্গুয়া শব্দ হইয়েরে কুন। বেগ্গুনে হঅ। মানে অই যা, ফায়াকুন অই গেইয়্যে। 80,000 জগৎ বানাইয়্যে দে কুন হইয়েরে, ফেরেশতা বানাইয়্যে দে কুন হইয়েরে। শুধুমাত্র, কেবলমাত্র, একমাত্র উগ্গুয়া জাতি, ইবার নাম অইলদে মানব জাতি। আদমরে আল্লায় কুন হইয়েরে ন বানাই, নিজর হাত মুবারক দি বানাইয়্যে। আলহামদুলিল্লাহ। ডঁর গরি আলহামদুলিল্লাহ ন হবি? রাইত বেগ্গুন শবে কদর নয়, দামও নাই। উগ্গুয়া রাইত শবে কদর, দাম আছে। আরগুন হাত দি ন বানায়, দাম নাই। আদমরে হাত দি বানাইয়্যে, এতল্লাই 80,000-এ বড়, ঠিক কিনা ডঁর গরি মাতন না? বেগ্গুনরে কি দি বানাইয়্যে দে? হাই ফেলাইয়্যে। কুন? আদমরে কি দি বানাইয়্যে দে? আল্লার হাতে। কিয়া? ইয়ান ফরে। ইন মাইধ্যে হউগ্গুয়া সোয়াল অইবো, আদম বানার কিল্লাই? 80,000 বানাইয়্যে, আর আদম কিল্লার? এক সোয়াল। 2 নম্বর, আদম বানাইয়্যে, স্বর্ণ চাঁদি দি ন বানাই, মাটি দি কিল্লাই বানাইলো? দুই সোয়াল। 3 নম্বর সোয়াল, এক জাগার মেডি দিয়েরে ন বানাই, গোডা দুনিয়ার মেডি উঁচি লই কা বানাইলো? হ সোয়াল? তিন সোয়াল। 4 নম্বর সোয়াল, আদম বানাইয়্যে, বেগ্গিন যেন কুন দি বানাইয়্যে, ইবারে কুন দি ন বানাইয়েরে হাত কা লাগাইলো? হ সোয়াল? 5 নম্বর সোয়াল, আদম বানাইয়্যে ফুরুষ দিয়েরে দুনিয়া চলাইতো, এডে বেডি উগ্গুয়া কিল্লাই বানার দে? মা হাওয়া। মা হাওয়ারে বানাইয়্যে না ন বানায়? ইবা হ নম্বর সোয়াল? পাঁচ। 6 নম্বর সোয়াল, মা হাওয়ারে আল্লায় বানাইয়্যে, আলাদা মেডি দি ন বানাই, আদমর অঙ্গ দিয়েরে কা বানাইলো? হ সোয়াল? 7 নম্বর সোয়াল, আদমর অঙ্গ দিয়েরে বানাইয়্যে, মাথাত্তুন ন বানাই কা, ঠেঙ্গত্তুন ন বানাই কা, ডেনত্তুন ন বানাই কা, বামত্তুন কা বানাইলো? হ নম্বর সোয়াল? 8 নম্বর সোয়াল, বামত্তুন বানাইয়্যে, মা হাওয়ারে বাদ্দিত্তুন ন বানাই, ভিতরত্তুন কা বানাইলো? হ নম্বর? 9 নম্বর সোয়াল, ভিতরত্তুন বানাইয়্যে, রক্ত মাংস দি ন বানাই, হাড্ডিত্তুন কা বানাইলো? হ নম্বর? 9 নম্বর। 10 নম্বর, হাড্ডিত্তুন ডাইরেক্ট ন বানাই, হাড্ডির মগজ দি কিল্লাই মা হাওয়া বানাইলো? ঠিক কিনা ডঁর গরি মাতন না? হ নম্বর গেইয়্যে? 10। 11 নম্বর, হাড্ডির মগজ দিয়েরে মা হাওয়া বানাইয়্যে, সোজা হাড্ডির মগজ দি ন বানাই, বেঁকা হাড্ডির মগজ দি কা বানাইলো? মায়ালা জাত বেগ্গুন রগ টেরা অইয়্যে দে, ঠিক কিনা ডঁর গরি মাতো না? মায়ালা জাতর রগ টেরা, ঠিক না বেঠিক? এডে আরগুন ন, চন্দ্রকোনারগুন রাবিয়া বসরি, ইন আরো বাড়ি দি ইন গইদ্দি। আবার আঁরে বাত দিতো ন। ঠিক না? মাইয়াফুয়া অলর রগ টেরা, ন হাইয়েরে হাওয়াইবা, ন ফিন্দি ফিন্দাইবা, আরাম ন গরি আরাম গরাইবা, বেগ্গিন ভোগ গরিবো, তহন আসগো সাহায্য আইবো। এক্কানা বেশকম দেইক্যি, টেরবেটের দেইক্যি, 19-20 দেইক্যি, বিসমিল্লাহ ছাড়া কেরাত, জাহান্নাইম্যা, ফুরা হোয়াইল্যা, মইত্তু, ফুরাইতু, নাম্মান থাইক্তু, শরীল্লা লুয়াইতু, ইতার বাফে ইতার হল্লা হাইতু, এদ্দুর লাম্বা বেডা। হয় না ন হয়? দেড় ব্যাটারি, 1.75 ব্যাটারি, মদস্টিক, প্লাস্টিক, কেনে ফারে কেরাত ফরিত? ঠিক কিনা ডঁর গরি মাতো না? ইয়া সোয়াল হবো গেইয়্যে দে? ন মাতর কা? তোঁয়ার আতে হঅদে মদইচ্চা অলে কি দে হালি মাগি মাগি ভাত হাদ্দে। আইজো ফন্না তুই হারে হঅ চিনস না? ইয়ানর জোয়াব লাইবো তো। তুঁই মানুষ দুনিয়াত আইলা, কেনে মানুষ অইলা ইয়ান তো ন শিকো। ঠিক কি না? ডঁর গরি মাতো না। উঠতে বসতে, চলতে ফিরতে, ডানে বামে ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। সামনে পিছনে, উপরে নিচে, জাহিরে বাতিনে, মুখে বুকে ইল্লাল্লাহ। মালিক কেউ নয় গায়রুল্লাহ, মালিক সবারই। ইবা ন তুলি বই রই ডাবল বিড়ি হাইবার লাই না। মালিক সবারই লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। কুতুবদিয়ার মালেক সাব উগ্গা আছে না নাই? ইবার গিবত ন গরিবা, ইবার বাদ ন হঅ, ইবা চরি কা গইত্তে, তোঁয়ার ভাত তুঁই হাইয়্যো, তুঁই বেহেস্তত যাইবার চেষ্টা গরো। খবরদার, ভালা অক মন্দ অক, হনো মরা মাইনষর গিবত গরন হারাম, ঠিক কি না? ডঁর গরি মাতো না। অমুক ভণ্ড, অমুক কাফের, কাম নাই তোত্তে। তুই যে বেহেস্তত যাবি গ্যারান্টি কি? কুতুবদিয়ার মালেক সাব সম্পর্কে আঁই জানি, লম্বা ঘটনা হইবার টাইম নাই। আঁরে এত্ত টিঁয়ার বোঁদা হাদিয়া দিয়িল, কেন গইজ্জি ঘটনা লম্বা। কুতুবদিয়ার মালেক সাব এলমর সাগর, কুতুবদিয়ার মালেক সাব আল্লার ওলি। আঁই বাদ্দির গিন জানি দি, ভিতরর খবর কে জানে? হঅ না। গিবত ন গরিবা। তবে, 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 তবে এক্কান কথা, ইবা মালেক সাব নাম অইয়্যে দে নামর মালিক, আসল মালিক ন। আসল মালিক কে? আসল মালিক কে? দলিল, ইবা নামর মালিক দে মরি গেইয়্যে দে, আসল মালিক ন মরে। আঁই সইদা গইজ্জুম, নামর মালিক মরইন্নারে, না ন মরে দে মালিকরে? ইবার নাম হঅ। সিজদা করব না গায়রুল্লাহ, সিজদা করব লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। মাইজভান্ডারর পীর সাব, আহমদুল্লাহ শাহ সাব, গোলামুর রহমান সাব, গিবত ন গরিবা, ইতারার বাদ ন হঅ, ইতারা চরি কা গইত্তে, তুঁই বেহেস্তত যাইবা দে গ্যারান্টি কি? মাইনষর চরি কা গরর, নিজে ভালা অইবার চেষ্টা গরো, ঠিক কি না? ডঁর গরি মাতো না। আঁর জানা মোতাবেক আহমদুল্লাহ পীর সাব মাইজভান্ডারি 40 বছর চরি গইজ্জে, খানসামার চরি, রংপুরর মইধ্যে 40 বছরত এক অক্ত নমাজও বিনা জমাতে ন ফরে, জমাতে জমাতে 40 বছর নমাজ ফইজ্জে, ঠিক কি না? ডঁর গরি মাতো না। ইবা কি দালাল না আল্লাহওয়ালা? 40 বছর। হনো জমাতে নমাজ ফরিবার সমত তকবির উলা ফঅন ন অয়। এ হতাল্লাই আহমদুল্লাহ শাহ সাব, গোলামুর রহমান সাব, ইউন আল্লার ওলি আছিল। যত শিরিক বেদাত অর, যত জারগই অর, বেগ্গিন আঁর দোষ, ইন আল্লার ওলির দোষ ন, ঠিক কি না? ডঁর গরি মাতো না। সিজদা করব না, সিজদা করব, চাইব না কারো কাছে গায়রুল্লাহ, চাইব সর্বদা। এনগরি চাইলে দিত ফারে দে কে? বাজানে তোরে দিবো, বাজান মইল্লো কা? বাজান মইজ্জে নে ন মরে? তর নিজর হায়াত তান নিজে রক্ষা গরি ন ফারে, তোরে কেনে দিবো? তোর আকল বেরাক কুত্তই মুইত্তে দে। আউলিয়া অক্কলরে শ্রদ্ধা দিবা, ইতারার নাম উছিলা দি দোয়া গরিবা, দে শব্দ হারে হইবা? দে হারে হইবা দে? চাইব না কারো কাছে গায়রুল্লাহ, চাইব সর্বদা লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। ফেরেশতা বানাইয়্যে দে কুন হই, আদম বানাইয়্যে দে আত দি। মুন্ডওয়ালা বড় না হাতওয়ালা বড়? আদম বড়, ডঁর গরি ফরো আলহামদুলিল্লাহ। আরো রাখো, আদম বানাইয়েরে ফেলাই রাইক্যে আল্লায় বেহেস্তত। আদম লাম্বার মাইধ্যে 120 হাত। হোয়ার লাম্বা? ফাতাইজ্জা মোটা অইলদে 14 হাত। হোয়াত? এতর বেডা অইয়েরে আল্লাহ মানা ফরে, তুই টেনটেরালি গর, আবুল বিড়ি টানর দে, আল্লাহ লাইদ্দো ন, তোর দশায় অইল দে না। ঠিক কি না? ডঁর গরি মাতো না। আদমরে ফেলাই রাইক্যে, আল্লায় ফেরেশতা অলরে হইল দে, উসজুদু লি আদম, আদমরে সইদা গরো। ফেরেশতা বেগ্গুনে সইদা গরের। সইদা গরইন্না বড় না ফইন্না বড়? ন মাতর কো? গরইন্না অইলদে ফেরেশতা, ফইন্না অইলদে আদম। বুঝা যার হাত দি বানাইয়ে দে বড়, সইদা ফইন্না দে বড়। ঠিক কি না? ডঁর গরি মাতো না। দুই হারনে বড় হইলাম। উগ্গো সওয়াল তাইদার। ফেরেশতা অলে আদমরে সইদা গইজ্জে। অনে হুজুরে ওয়াজ গইত্তে লাইগ্গো, কোরআনত তো আছে হইতে লাইগ্গো। তো ইতারা যদি বাজান আদমরে গরিত ফারে, আঁরা আদম ন ফাই দেরি, তো আঁরা মাজারত সইদা কা গরিত ন ফাইত্তাম, লেন্টাইয়েরে সইদা কা গরিত ন ফাইত্তাম? এই সওয়াল থাকের। ঠিক না? তার জবাব। আঁত্তে মাইয়া দুয়া, উগ্গো বিয়া দিলাম এইয়ত, আর উগ্গো বিয়া দিলাম এইয়ত। দোনো মাইয়া যার যার জামাইর লই মিলন গরিবো এবাদত। হনো মৌলবি যদি হদ্দে জামাই বউ মিলন গরন এবাদত না, হ্যাঁ এবাদত। না গইল্লে ইয়ো তাই ফন্না হলে বলছি উত্তর গইজ্জুম। ইবা জামাই বাদে বারে মিলন গইল্লে যদি গুনাহ অয়, জেনা অয়, তো জামাইর লই গইল্লে এবাদত কেন অইতো? ঠিক কি না? ডঁর গরি মাতো না। এবাদত হারে হয় দে? আল্লার কথা মানা। আল্লাহ হইয়ে, অবা জামাই বউর লই হক আদায় গরো, অবা বউ জামাইর হক আদায় গরো, মিলন গরো। আল্লার কথা মানন এবাদত। ঠিক কি না? ডঁর গরি মাতো না। উদে ইমান তাইলে অইবো, নবীর তরিকায় বিয়া গইল্লে অইবো, যতবার মিলন গরিবা, এবাদতর সওয়াব ফাইবা। আর না বউয়ে বারে লাইন গরিবো, তুই বারে মাইয়ালা তোয়াবি। ঠিক কি না? ডঁর গরি মাতো না। ফন্না ইয়া লাইক্কো। আঁই দুয়া মাইয়া দুই জাগাত বিয়া দিলাম, যার যার জামাইর লই মিলন গরিবো এবাদত, জামাই বদলাইয়েরে মিলন গইল্লে জেনা। ঠিক না? আল্লাত্তে দুয়া বান্দা, উগ্গো অইলদে ফেরেশতা, আর উগ্গো অইলদে মানুষ। ফেরেশতারে হই দিয়ে, আদমর মিক্কা সইদা গরো। আদম মালিক ন, ইয়ান মিক্কা বানাই দিয়ে দে। আদমরে হই দিয়ে, কাবার মিক্কা সইদা গরো, কাবা মালিক নয়, মালিক কে? যারে যে মিক্কা হই, এই কথা মানন নান ফরজ, উল্টা ফুল্টা গইল্লে শিরিক অইয়া যাবে, ঠিক কি না? ডঁর গরি মাতো না। ইতারারে হইয়ে দে আদমর মিক্কা, আঁরারে হইয়ে দে কাবার মিক্কা। যার যার মিক্কা মানিবে এবাদত, উল্টা ফুল্টা গইল্লে শিরিক। ঠিক কি না? ডঁর গরি মাতো না। দুই কারণে ফেরেশতাত্তুন আদম বড় হইলাম। 3 নম্বর, ফেরেশতা অলে আল্লার জিকির গরে, আল্লারে চাই চাইয়েরে, আল্লারে দেখি দেখি এবাদত গরে। আঁরা আল্লার জিকির গরি, আল্লারে ন দেখির, এলম দিয়েরে জানি, মহব্বতে জিকির গরি। ঠিক কি না? ডঁর গরি মাতো না। আল্লারে দেইক্কো দে কেউ আছো না? তা আছে দে কেনে হইত ফারো দে, এলম দি জানিয়েরে মহব্বতে ডাহির দে। ঠিক কি না? ডঁর গরি মাতো। হদে দেখি দেখি জিকিরত্তুন এলম দিয়েরে জিকির ইবার দাম বেশি। এ হতার লাই ফেরেশতাত্তুন আদম বড়। ঠিক কি না? ডঁর গরি মাতো না। ইয়া হ হারন গেইয়ে দে? হাই ফেলি। তিন হারন। হাত দি বানাইয়ে দে আদম বড়। আদমে সইদা ফাদ্দে বড়। আদমে এলম দিয়েরে আল্লারে ডাকের দে বড়। হওয়ান? 4 নম্বর হারন অইলো, ফেরেশতা অলে এবাদত গরে, এবাদত ইন অটোমেটিক। গাছত যেন ফল ধরে, গাছে হইত ন ফারে। ফেরেশতা অলে এবাদত গরে, এলম দিয়েরে ন, অটোমেটিক এবাদত অই যায় দে। ঠিক কি না? ডঁর গরি মাতো না। আঁরা এবাদত গরির দে এলম দিয়েরে। এলমে হইলে ইয়ান ন গরিস, গইল্লে জাহান্নাম। ইয়ান গর, বেহেস্ত। ও জাহান্নামর ইয়ান বাদ দিলাম, বেহেস্তর গান লইলাম। এলম দিয়েরে, এলম দিয়েরে আমল ইবা বড়, অটোমেটিক আমল ছোড। ঠিক কি না? ডঁর গরি মাতো না। ইয়া হ লম্বর হারন গেইয়ে দে? 5 লম্বর লো, ফেরেশতা অলে এবাদত গরের, বাধা দিয়ইন্না নাই। আঁরা এবাদত গরির, দুই রাকাত নামাজ ফইত্তাম লাইলে 1000 বাধা দিয়ইন্না আছে। ঠিক না? এই বাধা মোকাবেলা গরা ন ফরে, ডাইরেক্ট এবাদত। আঁরাত্তে 1000 যুদ্ধ গরি দুই রাকাত ফরা ফরে। আঁরা দুই রাকাত ফইত্তাম লাইলে ফেশাবে হয় দে ফেশাব গরি ফেলা, ফেখানা হয় দে হাগি ফেলা, মোবাইলে হয় দে ধরি ফেলা, চা হয় দে ঠান্ডা অই যারগই খাই ফেলা, মেহমানে হয় দে আঁত্তে সময় নাই হতা হই ফেলা। ঠিক না বেঠিক? ডঁর গরি মাতো না। 10,000 যুদ্ধ গরিয়েরে দুই রাকাত ফরি দি। ঠিক না? ফেরেশতা অলত্তে ফেশাব ফেখানা আছে না? মোবাইল আছে না? এডে বন্ধু মেহমান আইবো না? এডে বোল্লা আইবো না? এ মাইল্লে ফিরে বেরামর ওষুধ খাওয়া ফরিবো না? ফেরেশতার এবাদত বাধা বাদে অর অটোমেটিক। আঁরার গই 1000 যুদ্ধর মাধ্যম অয়। ইতারা দুই রাকাতে দুই রাকাতর সওয়াব ফায়। আঁরা দুই রাকাতে দুই রাকাতর সওয়াব ফাই। 10,000 যুদ্ধ গরি বাধা গজ্জি দি, এই সওয়াব আলাদা। ঠিক কি না? ডঁর গরি